అహీతోపెలు ఏదో చేయాలనుకున్నాడు దావీదుకి, కానీ ఆలోచనలను దేవుడు చెడగొట్టి దేవునికి ఆలోచన స్థిరపరచబడింది. దావీదు మరలా, అందరూ చెప్పండి ఈ మాట, మరలా అనే మాట చెప్పండి, మరలా ఇశ్రాయేలు రాజ్యానికి ఏమైపోయాడు? రాజు అయిపోయాడు. ఏదైతే నువ్వు కోల్పోయావో ఇంతకాలం, ఏదైతే నువ్వు కోల్పోవడానికి అపవాది తన ప్రణాళికలు నీ జీవితంలో ప్రవేశపెట్టాడో వాటన్నిటిని దేవుడు క్యాన్సిల్ చేసి నీ స్థితిని మరలా నీకు ఇవ్వడానికి నా దేవుడు సామర్థ్యం కలిగిన వాడు. నమ్మిన వారు గట్టిగా చప్పట్లు కొట్టి ప్రభువును అనుమతించండి. గాడ్ విల్ రెస్టోర్ యువర్ హెల్త్, గాడ్ విల్ రెస్టోర్ యువర్ రిలేషన్షిప్, గాడ్ విల్ రెస్టోర్ యువర్ ఫైనాన్సెస్, గాడ్ రెస్టోర్స్ ఎవ్రీథింగ్ దట్ యు లాస్ట్. అపవాది ప్రమేయం ద్వారా, దురాత్మ శక్తుల ప్రభావం ద్వారా నువ్వు ఏదైతే కోల్పోయావో సమస్తాన్ని మళ్ళీ తిరిగి తీసుకొచ్చి నీ చేతిలో పెట్టగలిగిన సామర్థ్యం కలిగిన వాడు ఆయన.